Hi everyone, welcome back. See the first one. Who inaugurated the National Youth Summit 2019 in New Delhi? Any guesses? That was inaugurated by our President Ramnath Kovind. Okay, see, this is National Youth Summit. Come from the name. Youth Summit ante, it is related to youth and matter. That means youth and everandi. Age valar manam youth and 18 to 40. I age lo unna valni youth and antam kada. E summit yoka concept enti anante youth lo confidence, skill development, ivanni instill cheyadam e summit yoka mukhya uddesham anamata. Whatever the thing it might be related to youth. వాళ్ళల్లో ఇప్పుడు చూడండి, అందరం బీటెక్ చేస్తాం, అందరం గ్రాడ్యుయేషన్ చేస్తాం, సమ్ అదర్ థింగ్ ఎవరు ఏదైనా చేయొచ్చు, బట్ ఒక పని చేసేటప్పుడు ల్యాక్ ఆఫ్ స్కిల్ అని అంటే ఇట్ మైట్ బి డ్యూ టు దెమ్ ఆర్ ఇట్ మైట్ బి డ్యూ టు సమ్ ఆర్గనైజేషన్. ఓకే, వాళ్ళని మాత్రమే అనడానికి లేదు, ఇట్ మైట్ బి బోత్ ఎండ్స్, రైట్? సో అలాంటివి ఏమైనా ల్యాక్ అయినప్పుడు, లేదంటే వాళ్ళలో ఏదైనా కాన్ఫిడెన్స్ ల్యాక్ అయినప్పుడు, ఇలాంటి థింగ్స్ అన్నిటిని దృష్టిలో ఉంచుకొని యూత్ ని మోటివేట్ చేయడమే ఈ నేషనల్ యూత్ సమ్మిట్ 2019 యొక్క ముఖ్య ఉద్దేశం అన్నమాట. దానిని ఇనాగ్రేట్ చేసింది ఎవరండి? మన ప్రెసిడెంట్ రామ్నాథ్ కోవింద్. హూ ఇస్ నరేంద్ర మోదీ అండి? ప్రైమ్ మినిస్టర్ గారు, ఇది మనందరికీ తెలుసు. వెంకయ్య నాయుడు గారు, he is the vice president. Nirmala Sitharaman, she is the finance minister. Amit Shah, union home minister, right? Clear kada? Next one. See the next one. Where was the 2-day long Western Air Command commanders conference 2019 held? It was held in New Delhi. Okay, come from the name. It is Western Air Command Commanders Conference. ఈ కమాండర్స్ కాన్ఫరెన్స్ అంటే ఏంటంటే, ఇట్ ఈస్ రిలేటెడ్ టు ఆర్మ్డ్ ఫోర్సెస్. ఓకే, ఆర్మ్డ్ ఫోర్సెస్ ఏవైతే ఉన్నాయో వాటి కమాండర్స్, వాటికి సంబంధించిన కమాండర్స్ ఉంటారు కదండి, వాళ్ళందరి మీట్ అనమాట. దిస్ ఈజ్ కమాండర్స్ కాన్ఫరెన్స్. కాన్ఫరెన్స్ అంటే తెలుసు కదా. సో వాళ్ళందరూ ఒక చోట అసెంబుల్ అయ్యి మన ఆర్మ్డ్ ఫోర్సెస్ లో ఏమన్నా ల్యాగ్ బిహైండ్ ఉన్నాయా, ఇంకా ఫర్దర్ గా మనం దాన్ని ఎలా ఇంప్రూవ్ చేయొచ్చు, బోత్ టెక్నికల్లీ యాజ్ వెల్ యాజ్ ఇన్ఫాంట్రీ. ఇన్ఫాంట్రీ అంటే తెలుసు కదండి. సో ఆన్ దాట్ బేసిస్ హౌ ఆర్మ్డ్ ఫోర్సెస్ కెన్ బి స్టెబిలైజ్డ్, దట్ ఈస్ ద థీమ్ ఆఫ్ దిస్ కమాండర్స్ కాన్ఫరెన్స్ 2019. క్లియర్? నెక్స్ట్ వన్. International Literacy Day 2019 observed on which of the following day? It is on September 8th. Okay, that is Literacy Day. Literacy ante entandi aksharasyata, right? Asalu oka person illiterate ani eppudu antam manam, vallaki chadavadam raayadam telisi undali, right? Allanti person ni literate ani antam. ఇంక బేసిక్ క్వాలిఫికేషన్, ఎడ్యుకేషన్ క్వాలిఫికేషన్ ఏంటంటే 7th మినిమం క్వాలిఫికేషన్. అది మినిమం ఎడ్యుకేషన్ క్వాలిఫికేషన్ వచ్చేసి 7th అయ్యండి. యాజ్ వెల్ యాజ్ వాళ్ళకి రాయడం చదవడం రావాలి, దెన్ దే ఆర్ ట్రీటెడ్ యాజ్ లిటరేట్స్. ఇంత డెవలప్ అయినా సరే స్టిల్ దే ఆర్ ఇల్లిటరేట్స్ కదా. సో వాళ్ళందరినీ కూడా లిటరేట్స్ గా కన్వర్ట్ చేయడం కోసం లిటరసీ యొక్క ప్రాముఖ్యతని చాటుతూ ఇంటర్నేషనల్ లిటరసీ డేని చేస్తారనమాట. దట్ ఈస్ ఆన్ సెప్టెంబర్ 8th. క్లియర్? సీ ద నెక్స్ట్ వన్. వేర్ వాజ్ ద 8th ఎడిషన్ ఆఫ్ సియోల్ డిఫెన్స్ డైలాగ్ 2019 హెల్డ్ విత్ ద థీమ్ బిల్డింగ్ పీస్ టుగెదర్ ఛాలెంజెస్ అండ్ విజన్స్? ఇట్ ఈస్ హెల్డ్ ఇన్ సియోల్, సౌత్ కొరియా. వై? ఇట్స్ మెయిన్ పర్పస్ ఈస్ బిల్డింగ్ పీస్ టుగెదర్ ఛాలెంజెస్ అండ్ విజన్స్. This is also related to armed forces. Okay, whatever the armed forces are there, vallani danlo technical improvements kani, personal improvements kani,
armed forces lo evaithe lag behind unnayo, vaat annitini relate chestu, South Korea ki and India ki madhyalo. That means, e two countries ki madhyalo, there must be some cooperation anmata. In order to build some cooperation in the case of defense. Clear? For that sake, this dialogue 2019 was held in Seoul, South Korea. Who is our defense minister? Rajnath Singh. Right? Okay. Clear kada? Next one. Who inaugurated the first metro coach in Mumbai under the Make in India initiative worth rupees 19,000 crores in Maharashtra, Mumbai? Any guesses? That was by our beloved Prime Minister Narendra Modi. He inaugurated this first metro coach under Make in India concept. Make in India concept entandi asalu? Manam manaki scarce ga unna products kani, manaki available lo leni products kani, manam import chesukuntam. Right? Aa purpose lo ala kaakunda మనమే ఇండియాలో ప్రొడ్యూస్ చేసుకొని మనమే ఎక్స్పోర్ట్ చేయొచ్చు కదా. మనం యూజ్ చేసుకొని ఇంకా మనకి అబండెంట్ గా ఉన్నప్పుడు ప్రొడ్యూస్ చేసుకోవచ్చు, ఎక్స్పోర్ట్ చేసుకోవచ్చు కదా. దట్ ఈస్ ద మెయిన్ థీమ్ ఆఫ్ మేక్ ఇన్ ఇండియా కాన్సెప్ట్ అనమాట. ఆ కాన్సెప్ట్ కింద ఫస్ట్ మెట్రో కోచ్, ముంబైలో ఫస్ట్ మెట్రో కోచ్ ని ఇనాగ్రేట్ చేసింది నరేంద్ర మోదీ. క్లియర్? నెక్స్ట్ వన్. Under which mission the government has spent rupees 3.5 lakh crore in the next 5 years to provide piped water connection, that is nothing but Har Ghar Jal, to all rural households by 2024? That is nothing but Jal Jeevan Mission. E Jal Jeevan Mission ki sambandhinchi Har Ghar Jal ante entandi? Har means what? Every. Ghar means what? House. Jal means water. ప్రతి ఇంటికి కూడా పైప్డ్ వాటర్, దట్ పైప్డ్ వాటర్ కనెక్షన్ ప్రతి ఇంటికి బై 2024 అందేలా చేయడమే ఈ స్కీమ్ యొక్క ముఖ్య ఉద్దేశం. దట్ ఈస్ జల్ జీవన్ మిషన్. క్లియర్? నెక్స్ట్ వన్. శామ్యుల్ ఇటో హాస్ అనౌన్స్డ్ రిటైర్మెంట్ రీసెంట్లీ. హీ వాజ్ అసోసియేటెడ్ విత్ విచ్ స్పోర్ట్? హీ ఈజ్ అసోసియేటెడ్ విత్ ద స్పోర్ట్ football. See, he is African football player. Okay, itani gurinchi specific ga cheppukovalsina point enti anante, Cameroon tarvata anta youngest age lo Asian Games lo world championship ayindi itan anamata. Clear? So he recently announced retirement. He is associated with the sport football. క్లియర్ కదా? నెక్స్ట్ వన్. వేర్ వాజ్ ద ఫస్ట్ కాన్ఫరెన్స్ ఆన్ మిలిటరీ మెడిసిన్ ఫర్ ద షాంఘై కోఆపరేషన్ ఆర్గనైజేషన్ మెంబర్ స్టేట్స్ హెల్డ్? ఇట్ వాజ్ హెల్డ్ ఎట్ న్యూఢిల్లీ. వాట్ ఈస్ దిస్ షాంఘై కోఆపరేషన్ ఆర్గనైజేషన్? దీనికి మన ఇండియాకి సంబంధం ఏంటండి? షాంఘై కోఆపరేషన్ ఆర్గనైజేషన్ లో మన ఇండియా 2017 లో మెంబర్ గా చేరింది అనమాట. ఆఫ్టర్ దాట్ దిస్ ఈస్ ద ఫస్ట్ కాన్ఫరెన్స్ దట్ టు రిగార్డింగ్ వాట్ మిలిటరీ మెడిసిన్. దట్ మీన్స్ దెర్ విల్ బి మిలిటరీ పర్సనల్, రైట్? అలాంటప్పుడు వాళ్ళకి ఏమన్నా హెల్త్ ఇష్యూస్ వచ్చినప్పుడు వాళ్ళకి మెడికల్ సప్లిమెంట్స్ ఎట్లా అందజేయాలి? దట్ టు ఇన్ అ ప్రాపర్ టైం, ఇన్ అ రిక్వైర్డ్ టైం, and making them technically sound. Clear? For that sake, this conference was held under SCO, Shanghai Cooperation Organization. Clear? Next one. Who won the men's singles title in the US Open 2019? It was by Rafael Nadal. Rafael Nadal gurinchi manandarki telisinde kadanni. He belongs to which country? Spain, right? Recent ga jarigina US Open 2019 lo Rafael Nadal is the winner. Itanu
19 times Grand Slam winner. Okay? He belongs to which sport? He belongs to tennis. Kada? Itani opponent evarandi? Daniil Medvedev anamata. He is a Russian. Okay? He is a Russian player. He belongs to Russia. Rafael Nadal belongs to Spain. Recently, his video gone viral. Meeru vine untaru. If you haven't heard, listen to him once. He is more inspiring. Clear? Next one. Brigitte Kosky completed the fastest half marathon ever ran by a woman. She belongs to which country? She belongs to the country Kenya. This woman is the fastest half marathon. Marathon ante enni kilometers andi? How many kilometers marathon is? 42 kilometers. Half marathon means danlo half. That is nothing but 21 kilometers marathon. Tino 1 hour 44 minutes 28 seconds lo finish chesindannamata. Tinakante mundu finish chesina player kante tino 23 seconds fast ga finish chesindi kabatti now she is the fastest half marathon ever run by woman. Clear? Next one. In which railway station Indian Railways, first of its kind, that is fun zone, has been set up recently? Where it is andi? In Vishakhapatnam railway station. Ippudu varaku manam andram elle untam kada railway station ki. Ye railway station lo aina fun zone chusara? General ga fun zones ekkada chustamandi manam? Malls lo untayi kada. Bayata malls lo fun zones untayi, right? Ala kaakunda ఇప్పుడు రీసెంట్ గా రైల్వే స్టేషన్ లో కూడా ఫన్ జోన్ ఏర్పాటు చేయడం జరిగింది. అది ఎక్కడ? ఫర్ ద ఫస్ట్ టైం దట్ ఈస్ అట్ విశాఖపట్నం రైల్వే స్టేషన్. ఎందుకంటే దీని పర్పస్ ఏంటి? వాట్ ఈస్ ద యూస్ ఆఫ్ ఫన్ జోన్? ఫర్ ప్లేయింగ్ గేమ్స్, నాట్ ఓన్లీ ఫర్ చిల్డ్రన్ బట్ ఆల్సో ఫర్ అడల్ట్స్. ఓకే, క్లియర్? నెక్స్ట్ వన్. Which country has announced the humanitarian assistance of $1 million as an immediate disaster relief to help the people in the Bahamas affected by the hurricane Dorian? Evarandi? Any guess? That is India. We only help them $1 million assistance. Why? Because Dorian hurricane. Hurricane ante entandi? It is nothing but tropical cyclone. సైక్లోనే కదా మరి హరికేన్ అని ఎందుకు అన్నాం? ట్రాపికల్ సైక్లోన్స్ కి డిఫరెంట్ డిఫరెంట్ గా నేమ్స్ ఉంటాయి అనమాట. ఒక్కొక్క రీజియన్ ని బట్టి పేర్లు డిఫర్ అవుతూ ఉంటాయి. సపోజ్ ఇప్పుడు గ్రాస్ ల్యాండ్స్ ఉన్నాయండి. ఆ గ్రాస్ ల్యాండ్స్ ఆస్ట్రేలియాలో ఒక పేరు ఉంటుంది, ఆఫ్రికాలో ఒక పేరు ఉంటుంది, అంటార్క్టికాలో ఒక పేరు. డిఫరెంట్ డిఫరెంట్ నేమ్స్ ఉంటాయి కదా ఇట్లా. సి, కొన్ని రీజియన్స్ లో ప్రైరీస్ అంటాం, స్టెప్పీస్ అంటాం, డౌన్స్ అంటాం. సో లైక్ దిస్ గ్రాస్ ల్యాండ్స్ ఎలాగైతే డిఫర్ అవుతాయో అలాగే ట్రాపికల్ సైక్లోన్స్ కూడా డిఫర్ అవుతాయి అనమాట. కొన్ని ఏరియాస్ లో హరికేన్స్ అంటారు, కొన్ని ఏరియాస్ లో టైఫూన్స్ అంటారు. లైక్ దిస్ దేర్ నేమ్స్ ఆల్సో డిఫర్ అనమాట. ఇన్ ద బహమాస్ రీజియన్ వాట్ హ్యాపన్స్ ఇస్ ఇట్ వాజ్ రీసెంట్లీ ఎఫెక్టెడ్ బై ద హరికేన్ డొరెన్. అందుకని చెప్పేసి మనం $1 లక్ మిలియన్ వీ హ్యావ్ గివెన్ దెమ్ financial assistance, right? What is Bahamas? It is an archipelago. Okay, what do you mean by archipelago? Archipelago ante entandi? It is nothing but group of islands anamata. Okay, clear? Next one. Where was National Conference on Crop Residue Management organized by Government of India collaboration with ICARE held? Ekkadandi? It held in New Delhi. See, under ICARE, Government of India held National Conference. Deniki sambandhinchandi?
క్రాప్ రెసిడ్యూ. వాట్ యు మీన్ బై రెసిడ్యూ? రెసిడ్యూ అంటే ఏంటండి? ఏదైతే మిగిలిపోతుందో దట్ ఈస్ రెసిడ్యూ, రైట్? క్రాప్ కి సంబంధించి కూడా, సపోజ్ ఇప్పుడు మనం రైస్ ని కన్సిడర్ చేసాం అనుకోండి, మనకి రా ప్రొడక్ట్ ఏమొస్తుంది? ఫస్ట్ వడ్లు వస్తాయి కదా. దాని హస్క్ ని క్లియర్ చేసినప్పుడు విల్ బి గెటింగ్ రైస్, రైట్? అలాగా దాని తర్వాత మిగిలిపోతాయి కదా స్టాక్స్, ఏవైతే ఉంటాయో, దట్ మీన్స్ సాప్లింగ్స్ ఆఫ్టర్ గ్రోయింగ్ ఆఫ్టర్ ఏ పర్టికులర్ పీరియడ్ ఆఫ్ టైమ్, వాటిని ఏం చేస్తాం మనం? స్ట్రాగా యూజ్ చేస్తాం కదా, దట్ ఈస్ నథింగ్ బట్ డ్రై గ్రాస్. సో అలా మిగిలిపోయిన రెసిడ్యూని ప్రాపర్ గా సస్టైనబుల్ గా యూజ్ చేసుకోవడం ఎలా, ఆన్ దట్ థింగ్ దిస్ నేషనల్ కాన్ఫరెన్స్ వాజ్ హెల్డ్. క్లియర్? నెక్స్ట్ వన్. వేర్ వాజ్ ద 22nd సెషన్ ఆఫ్ యుఎన్ కమిటీ ఆన్ కన్వెన్షన్ ఆన్ రైట్స్ ఆఫ్ పర్సన్స్ విత్ డిజబిలిటీస్ హెల్డ్? ఇన్క్లూడ్ దట్ ఈస్ ఎట్ జెనీవా. వేర్ ఇస్ జెనీవా? దట్ ఈస్ ఇన్ స్విట్జర్లాండ్. ఓకే, దిస్ కమిటీ, దిస్ 22nd సెషన్ ఆఫ్ యుఎన్ కమిటీ, దిస్ ఈస్ ఆల్ అబౌట్ ద పర్సన్స్ విత్ డిజబిలిటీస్ అనమాట. డిజేబుల్డ్ పర్సన్స్ ఆర్, మీకు తెలుసు కదా డిజబిలిటీ, డిజేబుల్డ్ పర్సన్స్ అంటే ఎవరు? మేబీ వాళ్ళ హ్యాండ్స్ ప్రాపర్గా ఉండకపోవచ్చు, లెగ్స్ ప్రాపర్గా ఉండకపోవచ్చు, విజన్ ఇంపేర్మెంట్ ఉండొచ్చు, ఇయర్ ఇంపేర్మెంట్, వాట్ ఎవర్ ఇట్ మైట్ బి, హియరింగ్ ఇంపేర్మెంట్, ఏది ఉన్నా సరే దే కమ్స్ అండ్ ఆల్ కమ్స్ అండర్ డిజేబుల్డ్ పర్సన్స్. కొంతమంది ఏంటి, డిజేబుల్డ్ అయ్యేసరికి ఓ నాకు రిస్ట్ లేదు కదా, హ్యాండ్ లేదు కదా, నాకు ఇది లేదు కదా, అది లేదు కదా, కంప్లీట్గా లేం కదా మేము అని చెప్పేసి వరీ అవుతూ ఉంటారు కదా. సో ఇన్ ఆర్డర్ టు ఇన్స్టిల్ ద సెల్ఫ్ కాన్ఫిడెన్స్ ఇన్ దెమ్ దిస్ సెషన్ వాజ్ హెల్డ్. క్లియర్? నెక్స్ట్ వన్. Where will the setup India's first international women's trade center to boost women's entrepreneurship and secure gender parity? Where it is held? That is at Kozhikode, Kerala. See, this is nothing but IWTC. IWTC ante entandi International Women's Trade Center. General ga manam ITC vintuntam kada, ITC ante International Trade Center. అలా కాకుండా వీళ్ళు ఏం చేశారంటే డబ్ల్యూని ఇంక్లూడ్ చేశారు, దట్ ఈస్ నథింగ్ బట్ విమెన్ ఎంటర్ప్రెన్యూర్ అనగానే మనకి ఇమ్మీడియట్ గా స్ట్రైక్ అయ్యేది ఎవరండి? మేల్ ఫెలోస్, రైట్? అలా కాకుండా విమెన్ ఆర్ ఆల్సో ట్రీటెడ్ ఈక్వల్లీ ఇన్ ఆర్డర్ టు గ్రాంట్ దెమ్ సమ్ ఎంటర్ప్రెన్యూర్షిప్ అండ్ జెండర్ ప్యారిటీ. వాట్ ఈస్ ప్యారిటీ? ప్యారిటీ ఈస్ నథింగ్ బట్ ఈక్వాలిటీ, అంటే జెండర్ డిస్క్రిమినేషన్ ఏం లేకుండా, మేలే గ్రేట్ ఫీమేల్ కాదు, డౌన్ ట్రాడన్ అట్లా ఏం డిస్క్రిమినేట్ చేయకుండా, దే ఆర్ ఆల్సో ఈక్వల్ టు మేల్ అని చెప్పడమే దీని యొక్క ముఖ్య ఉద్దేశం అనమాట. క్లియర్? నెక్స్ట్ వన్. వేర్ వాజ్ ద 8th ఎడిషన్ ఆఫ్ లడాక్ మ్యారథాన్, వరల్డ్స్ హైయెస్ట్ మ్యారథాన్ ఫర్ ద ఇయర్ 2019 హెల్డ్? ఇట్ వాజ్ హెల్డ్ ఎట్ లే లడాక్. సి దిస్ ఈస్ మ్యారథాన్. మ్యారథాన్ అంటే ఏంటండి? Longest run, right? World's highest marathon. This is the 8th edition of Ladakh marathon. Gurtupettukovalsin thing, which edition, what exactly it is about, and inka deenlo cheppukodaka vishayam entante, see, this is a rough map of India, don't worry about its shape. Here, Kabul is there, and here, Kohima. What is Kohima? Capital of Nagaland, right? From Kabul to Kohima, okay? From Kabul to Kohima, a marathon was held on the occasion of Vijay Divas. Vijay Divas, ఏంటండి స్పెషాలిటీ? What is its speciality? కార్గిల్ వార్ జరిగింది కదండి 1999. సో కార్గిల్ వార్ జరిగి ఇప్పటికి 20 ఇయర్స్ అయిన సందర్భంగా, ఆ కార్గిల్ వార్ తర్వాత ఏమైంది అనంటే, ఇన్ దిస్ రీజియన్, కాబుల్ రీజియన్ లో కొంతమంది పాకిస్తాన్ మిలిటెంట్స్ ఉండిపోయారనమాట, ఆ ఏరియాను ఆక్యుపై చేసి వాళ్ళే అక్కడ ఉండిపోయారు. సో వాళ్ళని
వాళ్ళని బయటికి పంపించేయడానికి మనం చేసిన మిషనే విజయ మిషన్ అన్నమాట. ఆ విజయ మిషన్ సక్సెస్ అయింది కాబట్టి ఆఫ్టర్ దాట్ యాజ్ ఇట్ హ్యాడ్ బికమ్ 20 ఇయర్స్ ఆఫ్ నౌ వీ హ్యావ్ సెలబ్రేటెడ్ ఇన్ కమెమరేషన్ ఆఫ్ దాట్ దిస్ మ్యారథాన్, విజయ దివస్ మ్యారథాన్. క్లియర్? నెక్స్ట్ వన్. World Suicide Prevention Day 2019 observed on which of the following day? That is on September 10. Suicide Prevention Day. What do you mean by side? Side means killing. Sue means self. That is self-killing prevention day. Is suicide crime or legalized? It was legalized by our Supreme Court. But ఎంత లీగలైజ్ అయినప్పటికీ ఇట్ షుడ్ నాట్ బి హ్యాపన్ కదా. సో ఇన్ ఆర్డర్ టు ప్రివెంట్ సూసైడ్, ఈ సూసైడ్ని ప్రివెంట్ చేయడం కోసం పెట్టిన డేనే సూసైడ్ ప్రివెన్షన్ డే, దట్ ఈస్ ఆన్ సెప్టెంబర్ 10. ఓకే, మనకి ఒక ఫౌండేషన్ కూడా ఉంది, దట్ ఈస్ రోష్ని ఫౌండేషన్. దిస్ ఫౌండేషన్ విల్ హెల్ప్ ద పీపుల్ who have the tendency of suicide. Clear? Next one. Which of the following organization has signed a port service agreement with Kakinada Seaport Limited to develop a liquefied natural gas regasification and reloading terminal at Kakinada port? It is H Energy. This organization signed port service agreement. Kakinada Seaport tho ok agreement chesukundandi. Aa agreement enti anante to produce liquefied natural gas. LNG ni produce cheyali, danni regasification cheyali, malli reload terminal kuda Kakinada port e anamata. So vitannitini sign chesina organization H Energy. Clear? Next one. Who became the youngest person to pass the Mahapariksha examination? That is Priyavarta. She is Priyavarta. She is the youngest one to pass this Mahapariksha examination. She is just 16 years old only. See, asli Mahapariksha exam entrandi. Ee exam yearly twice conduct chestaru. Ekkada conduct chestaru ante Tenali region. తెనాలి రీజియన్ ఏ స్టేట్లో ఉందండి? ఆంధ్రప్రదేశ్. ఆంధ్రప్రదేశ్లో ఉన్న తెనాలి రీజియన్లో ఇయర్లీ ట్వైస్ కండక్ట్ చేస్తారు. ఈవెన్ దట్ టు యాడ్ 14 లెవెల్స్ ఉంటాయన్నమాట ఈ ఎగ్జామ్లో. సో దిస్ ఎగ్జామ్ ఈజ్ అబౌట్ ఇండియన్ శాస్త్రస్, శాస్త్రాలకి సంబంధించి 14 లెవెల్స్ ఉంటాయన్నమాట. ఈ 14 లెవెల్స్ని ఎవరైతే క్లియర్ చేస్తారో దే విల్ బి ద వినర్, దే విల్ బి ద వన్ హూ పాస్ దట్ మహాపరీక్ష ఎగ్జామినేషన్. Shastras are nothing but Indian inscriptions. Clear? Next one. Name the chairman of CIPLA who has been recently inducted as an honorary fellow of the Royal Society for his service to the cause of science. Any guesses? It is Yusuf Hamid. He is the chairperson of CIPLA. CIPLA anedi entandi? It is a pharmaceutical company. What is Royal Society? Royal Society is nothing but it is UK based independence science academy anamata. So aa academy em chestundannante evaraithe science towards science whenever they show excellent proficiency they'll give this honorary fellow. Clear? That honorary fellow was conferred to Yusuf Hamid. Clear? Next one. Name the person who becomes the first woman pilot from Odisha's Maoist hit region. Any guess? She is Anupriya Lakra. Clear? She is the women pilot salamandunnarandi ippatiki. But
She is the first woman pilot belonging to the Odisha's region. That too, she belongs to the tribal background. Okay? Tribal background nunchi ochi Odisha lo that too Maoist hit region. At one region lo selo educate avadame chala tough thing. Alant condition lo kuda that too a woman becoming a pilot. Okay? She'll be serving as a pilot for some private services. Okay? Clear? She is Anupriya Lakra. Next one. What is the theme of the 11th edition of Deaf Expo, which will be held for the first time in Lucknow, Uttar Pradesh, 2020? That is Indian Defense with Digital Transformation. Deaf Expo is nothing but Defense Expo. For the first time, it held in Lucknow, UP. This is the 11th edition. Okay. What exactly its motto is? Indian Defense with Digital Transformation. That means making Indian defense technically sound. That is its motto. Clear? Next one. Where was international conference ANGAN organized? That is nothing but augmenting nature by green affordable new habitat. That is at New Delhi. What do you mean by augmenting? Augmenting means what? Supplementing. Okay? Supplementing or increasing. That is augmenting. Supplementing or increasing nature by green affordable new habitat. Green affordable new habitat ante entandi ante inka manam saplings ni naati inka green cover ni increase cheyadam, thereby protecting our environment, thereby protecting our water resources, thereby protecting our natural resources, ultimately protecting our and maintaining ecological balance. Clear? Next one. Name the typhoon which has hit Tokyo, Japan with winds of up to 210 kilometers per hour. It is one of the typhoons to hit the Japanese capital in a decade. It is nothing but Faxai. Indaka cheppan kadandi, see here it has given typhoons. Indaka manike em vachindi? Hurricane. Typhoons, hurricanes, all are nothing but tropical cyclones. For the first time it had hit Tokyo. What is Tokyo? Japan's capital. Its name is Faxai. Manaki kuda cyclones ki names untayi kadandi. Recent ga Odisha lo vachina Foni cyclone, daniki mundu vachina Titli cyclone, daniki mundu vachina Hudud cyclone. Veetanniki asalu naming convention ela istaru, evaru istaru? Veetiki separate ga 7 countries untayi anamata. ఆ 7 కంట్రీస్ ఏం చేస్తాయి అని అంటే ఒక్కొక్క కంట్రీ డిఫరెంట్ డిఫరెంట్ నేమ్స్ ఇస్తాయి అకార్డింగ్ టు దెమ్. ఇప్పుడు మనము ఇచ్చాం కొన్ని నేమ్స్, వాయు అని, అగ్ని అని, మరుత్ అని, ఇలా మనము ఇచ్చాం. పాకిస్తాన్ వాళ్ళు కొన్ని నేమ్స్ ఇస్తారు, మాల్దీవ్స్ వాళ్ళు కొన్ని నేమ్స్ ఇస్తారు, ఇట్లా 7 కంట్రీస్ వాళ్ళు ర్యాండమ్ గా నేమ్స్ ఇస్తారనమాట నెక్స్ట్ రాబోయే సైక్లోన్ కి. ఓకే, వాట్ విల్ బి ద నెక్స్ట్ వన్ ఇన్ ద లిస్ట్? దే విల్ గివ్ that name to that cyclone anamata. Clear? Next one. National Institution for Transforming India, that is Niti Aayog, has selected McKinsey and Company to set up India's first DCC. What do you mean by DCC? That is nothing but Digital Capability Center. Whatever it might be, come from the name, it is Digital Capability Center. It is for what purpose? For defense. It is also related to defense. See, whenever there is a new technology arrives, then what will they do is organization yokka heads evaraithe untaro vallaki and co-workers villandarni daniki train chestar anamata. According to the changing technology, they will train towards it. Clear?
That is the theme of Digital Capability Center. Clear? Next one. Sweet made of milk named Palakova of which city has recently received GI tag? That is nothing but geographical indication tag. Any guesses? That is Srivilliputtur. Srivilliputtur of Tamil Nadu. ఈ విల్లిపుత్తూర్కి సంబంధించిన పాలకోవాకి రీసెంట్ గా జియోగ్రఫికల్ ఇండికేషన్ ట్యాగ్ వచ్చింది. ఎందుకు? పాలకోవా కేవలం తమిళనాడు రీజన్ లో మాత్రమే కాదు కదండి, మన ఏరియాలోనే ఉంటుంది, వేరే ఏరియాలో ఉంటుంది, డిఫరెంట్ డిఫరెంట్ ఏరియాస్ లో పాలకోవాని తయారు చేస్తారు. కానీ ఈ శ్రీ విల్లిపుత్తూర్ యొక్క పాలకోవాకి మాత్రమే ఎందుకు జిఐ ట్యాగ్ ఇచ్చాము అని, ఎందుకు జిఐ ట్యాగ్ ఇచ్చాం, అసలు జిఐ ట్యాగ్ అంటే ఏంటి చెప్పుకున్నాం కదా మనం ప్రీవియస్ వీడియోస్ లో. ఎందుకు జిఐ ట్యాగ్ ఇచ్చాము అని అంటే, ఇక్కడ తయారు చేసే పాలకోవా, అసలు పాలకోవా దేంతో తయారవుతుందండి, మిల్క్ ప్లస్ షుగర్, రైట్? ఈ రెండింటి కాంబినేషన్ తో పాలకోవా అనేది తయారవుతుంది కదా. సో ఇక్కడ తయారు చేసే పాలకోవా యొక్క స్పెషాలిటీ ఏంటంటే, ఏవైతే కౌస్ ఉంటాయో వీళ్ళు వాడే మిల్క్ కౌ మిల్క్ అన్నమాట, ఆ కౌస్ ని వాళ్లే పెంచి ఆ కౌస్ యొక్క పాలను తీసి పాలకోవాని తయారు చేస్తారనమాట. అత్యంత శ్రేష్టంగా ఉంటుంది, అందుకని చెప్పేసి ఆ రీజియన్ లో తయారు చేసే పాలకోవాకి జిఐ ట్యాగ్ ఇవ్వడం జరిగింది. క్లియర్? నెక్స్ట్ వన్. విచ్ ఆడియో ఎక్విప్మెంట్ మ్యానుఫ్యాక్చరర్ హాస్ అపాయింటెడ్ రణవీర్ సింగ్ యాజ్ ద న్యూ గ్లోబల్ బ్రాండ్ అంబాసిడర్ ఆన్ సెప్టెంబర్ 10, 2019? ఇట్ ఈస్ ఫర్ JBL. JBL అనగానే మనకి ఇమీడియట్ గా స్ట్రైక్ అయ్యేది ఏంటండి, ఈ ఇయర్ ఫోన్స్ హెడ్ ఫోన్స్ ఇవే కదా. దిస్ ఈస్ నథింగ్ బట్ ఆడియో ఎక్విప్మెంట్ మ్యానుఫ్యాక్చరర్. అది స్పీకర్స్ అవ్వచ్చు, మైక్స్ అవ్వచ్చు, హెడ్ ఫోన్స్ అవ్వచ్చు, వాట్ ఎవర్ ఇట్ మైట్ బి, ఆడియోకి సంబంధించిన ఎక్విప్మెంట్ తయారు చేస్తుంది దిస్ JBL. దీనికి బ్రాండ్ అంబాసిడర్ గా ఎవరిని అపాయింట్ చేశారండి? రణవీర్ సింగ్. హూ ఇస్ రణవీర్ సింగ్? ఎవరండి రణవీర్ సింగ్? దీపికా పదుకునేస్ హస్బెండ్. ఇట్ ఈస్ హిస్ న్యూ పోస్ట్. ఎనీవేస్, బిఫోర్ దాట్, ఎర్లియర్ టు ఇట్, హీ ఈస్ అ బాలీవుడ్ యాక్టర్, రైట్? హీ యాక్టెడ్ ఇన్ టు మెనీ ఫిల్మ్స్. రీసెంట్ గా ఇతన్ని ఒక ఫిల్మ్ కి, ఒక ఫిల్మ్ అనేది ఆస్కార్ అవార్డ్స్ కి కూడా నామినేట్ అయింది. వాట్ ఈస్ దట్ ఫిల్మ్? గల్లీ బాయ్, రైట్? నెక్స్ట్ వన్. Where was National Conference on Criminal Activities and Radicalization in Jails held? That was held at New Delhi. That is National Conference. చూడండి, ఇది దేనికి సంబంధించిందంటే క్రిమినల్ యాక్టివిటీస్ అండ్ రాడికలైజేషన్ ఇన్ జైల్స్. జైల్కి ఎవరు వెళ్తారండి? ఎవరైనా క్రిమినల్ యాక్టివిటీస్ కానీ లేదంటే ఇల్లీగల్ థింగ్స్ కానీ తప్పు చేసిన వాళ్ళని కానీ మనం జైలుకి పంపిస్తాం, రైట్? ఈ రాడికలైజేషన్ ఇన్ జైల్స్ ఏంటి అని అంటే, జైలుకి వెళ్ళిన వాళ్ళు ప్రిజనర్స్ ఉంటారు కదండి. సపోజ్ ఇప్పుడు జైల్లో ఒక్కొక్క సెల్లో ఒక్కొక్క ప్రిజనర్ నే ఉంచాలని కండిషన్ ఏం లేదు కదా. సెల్ కెపాసిటీని బట్టి ప్రిజనర్స్ నెంబర్ని అలాట్ చేస్తారనమాట. వెదర్ ఇట్ మైట్ బి 5 మెంబర్స్, 6 మెంబర్స్, 7 మెంబర్స్ ఆర్ 10 మెంబర్స్, వాట్ ఎవర్ ఇట్ మైట్ బి, డిపెండింగ్ అపాన్ ద కెపాసిటీ ఆఫ్ ద సెల్, ద నెంబర్ ఆఫ్ ప్రిజనర్స్ అలాటెడ్ టు దట్ సెల్ విల్ బి డిఫర్డ్. అలాంటి సిచ్యువేషన్ లో ఏమవుతుంది, ఒక 10 మంది ఉన్నారనుకోండి, వాళ్ళు ఏమవుతారంటే 3 గ్రూప్స్గా, 3, 3, 4 అలా 3 గ్రూప్స్గా స్ప్లిట్ అయిపోయి వాళ్ళల్లో వాళ్ళే కొట్టుకోవడం. మళ్ళీ ఇప్పుడు ఇన్మేట్స్ అలా కొట్టుకున్నారనంటే దట్ క్రిమినల్స్, అలా కొట్టుకోవడం ఎంతవరకు కరెక్ట్? సో ఇన్ ఆర్డర్ టు అవాయిడ్ ఆల్ దోస్ థింగ్స్ దిస్ నేషనల్ కాన్ఫరెన్స్ వాజ్ హెల్డ్ ఇన్ న్యూఢిల్లీ. అటువంటి వాటి అన్నిటినీ ఆపేసేయాలి అని. క్లియర్? నెక్స్ట్ వన్. వేర్ వాజ్ ద 3-డే ఈవెంట్ ఆఫ్ ద 6th ట్రాక్ ఏషియా కప్ సైక్లింగ్ కాంపిటీషన్ 2019 హెల్డ్? దట్ ఈస్ ఎట్ న్యూఢిల్లీ. సీ, దిస్ ఈస్ ద 3-డే ఈవెంట్ అండ్ దిస్ ఈస్ ద 6th ట్రాక్ ఏషియా కప్ సైక్లింగ్. సీ, in this competition we can proudly say that India had won 25 medals, okay? Among them
10 are gold, 8 are silver and 7 are bronze. Next place, so in first place, India. Second place lo Uzbekistan. Third place lo it is Malaysia. Okay, clear? That's it. Next. India's Ronaldo created new Asian record. He is associated with which sport? I told you now, cycling. In the recent cycling event that have occurred, our Ronaldo had created new record. That means in just in 10 seconds, 10.5 seconds, he cycled 200 meters. Clear? So that is his record. Next one. Which of the following country has become the first Asian country to roll out plain cigarette packaging to reduce the appeal of smoking? That is Thailand. Thailand kante mundu kudandi. 2012 lo, it is Australia that banned colorized pictures. Okay. ఇప్పుడు సిగరెట్ ప్యాకెట్ మీద చూస్తే మీరు వాట్ ఎవర్ విచ్ ఎవర్ కంట్రీస్ ప్యాకెట్ ఇట్ మైట్ బి, సిగరెట్ ప్యాకెట్ మీద ఏముంటుందండి, మౌత్ క్యాన్సర్కి సంబంధించి కానీ లంగ్ క్యాన్సర్ ఇట్లాంటి పిక్టోరియల్ రిప్రజెంటేషన్ ఉంటుంది సిగరెట్ ప్యాకెట్స్ మీద. లేదు అని అంటే లేబుల్స్ ఉంటాయి, స్మోకింగ్ ఈజ్ హార్మ్ఫుల్, ఇట్ కిల్స్, ఇట్ ఈస్ డేంజరస్ అని ఇలాంటి లేబుల్స్ ఉంటాయి అన్నమాట. సో 2012 ఆస్ట్రేలియా కంట్రీ ఏం చేసింది అనంటే పిక్టోరియల్ రిప్రజెంటేషన్, కలర్ఫుల్ రిప్రజెంటేషన్ ని బ్యాన్ చేసింది అనమాట. ఇప్పుడు థాయిలాండ్ ఈస్ ద ఫస్ట్ వన్ ఇదేం చేసింది అనంటే దాని మీద లేబుల్స్ ఏవైతే ఉంటాయో, స్మోకింగ్ కిల్స్, ఇట్ ఈస్ హార్మ్ఫుల్ ఇలాంటి లేబుల్స్ ఏవైతే ఉంటాయో అవన్నీ క్లియర్ చేసేసింది అనమాట అకార్డింగ్ టు డబ్ల్యూహెచ్ఓ నార్మ్స్. ఓకే క్లియర్. నెక్స్ట్ వన్, name the largest flying animal which has a plane sized reptile with a wingspan of 10 meters and weighing 250 kg, according to a study conducted by Queen Mary University in London. It is none other than Cryodrachon boreas anamata. See, what is the speciality of this species? It is the largest flying animal. That too it belongs to the species reptile. ప్లేన్ సైజ్డ్ రెప్టైల్ ఎంతైతే ఉంటుందో, ప్లేన్ అంటే ఏరోప్లేన్ సైజ్ అంత రెప్టైల్ అనమాట, దాని వింగ్స్ ఒక్కొక్కటి వచ్చేసి 10 meters లెంగ్త్ ఉన్నాయి అండ్ ఈవెన్ దాని బాడీ మాస్ వచ్చేసి వెయిట్ వచ్చేసి 250 kg అనమాట. సో దిస్ స్పీషీస్ వాజ్ డిస్కవర్డ్ బై క్వీన్ మేరీ యూనివర్సిటీ ఇన్ లండన్ రీసెంట్లీ. క్లియర్. See the next one. Name the India's second Scorpion class submarine which will be commissioned into the Indian Navy by Defense Minister Rajnath Singh. It is INS Khandel. Chudandi idu enti anante second Scorpion class. Ee naval submarines lo kuda classes untayandi, Scorpion class ani inka different different classes untayi. Scorpion class ki sambandhichi INS Khandel. INS ante entandi Indian submarine. INS is nothing but Indian submarine Khanderi. First de entandi mari first scorpion class enti Kalvari. Okay, first scorpion class vachesi Kalvari, second vachesi mana INS Khanderi. Ee scorpion class submarine ante entante scorpion class annadi France vallu produce, France vallu ఇంపోర్ట్ చేసే సబ్మెరైన్స్ అనమాట. ఫ్రాన్స్ వాళ్ళు తయారు చేసి మనకు పంపిస్తారు, అది ఫ్రాన్స్ వాళ్ళకి సంబంధించిన సబ్మెరైన్ స్కార్పియన్ క్లాస్ సబ్మెరైన్. దీని యొక్క స్పెషాలిటీ ఏంటి అనంటే ఇది కన్వెన్షనల్ టైప్. ఓకే దిస్ ఈజ్ కన్వెన్షనల్. కన్వెన్షనల్ అంటే ఏంటండి, ఇప్పుడు ఫ్యూయల్స్లో రెండు రకాల ఫ్యూయల్స్ ఉంటాయి, న్యాచురల్ ఫ్యూయల్ ఇంకా సింథటిక్ ఫ్యూయల్. న్యాచురల్ ఫ్యూయల్స్ కిందకి ఏమొస్తాయండి, డీజిల్, పెట్రోల్ ఇవన్నీ వస్తాయి కదా. సింథటిక్ ఫ్యూయల్లో న్యూక్లియర్ ఫ్యూయల్ వస్తుంది. అలాగా కన్వే అదే
navy language lo conventional unconventional antar anamata. Conventional fuel is nothing but diesel. Idi conventional submarine ante ee submarine lo diesel vaadaru anamata. Recent ga ee INS Kandheri anedi advanced version. ఇది వరకు కూడా ఖందేరి ఉందండి, దానికంటే కూడా ఇది అడ్వాన్స్డ్ వర్షన్ ఆఫ్ ఖందేరి అనమాట. ఇది కన్వెన్షనల్, కన్వెన్షనల్ అంటే చెప్పాను కదండి, దీనిలో డీజిల్ వాడారనమాట. అన్కన్వెన్షనల్ సోర్స్ ఆఫ్ ఎనర్జీ ఏంటి? న్యూక్లియర్, న్యూక్లియర్ ఎనర్జీ వాడడం, అది ఇంకొకటి అన్కన్వెన్షనల్, కానీ దీనిలో డీజిల్ని వాడారనమాట. క్లియర్ అండి? రాజ్నాథ్ సింగ్ డిఫెన్స్ మినిస్టర్, క్లియర్? నెక్స్ట్ వన్ name the joint military exercise which was held between India and Thailand. Any guess? That is Maitri. Idu enti anante joint military exercise. Military exercise ante entante andi army exercise. Ilage joint military exercise untai, joint naval exercise untundi. Chudandi, military is nothing but army andi. Okay na? Military ante ఆర్మీకి సంబంధించింది, నావెల్ అంటే మీకు తెలుసు కదా ఆన్ సీ, ఎయిర్ ఫోర్స్ లో కూడా ఉంటుంది. ఇలా త్రీ టైప్స్ ఉంటాయన్నమాట, మిలిటరీ ఎక్సైజ్ ఉంటుంది, నావెల్ ఎక్సైజ్ ఉంటుంది, ఎయిర్ ఫోర్స్ ఎక్సర్సైజెస్ కూడా ఉంటాయన్నమాట. ఇది మన ఇండియాకి ఇంకో కంట్రీకి డిఫరెంట్ గా ఉంటాయన్నమాట. సో మిలిటరీకి సంబంధించి ఎక్సర్సైజ్ మన ఇండియాకి థాయిలాండ్ కి మధ్యలో జరిగిన ఎక్సర్సైజ్ ఏంటి అని అంటే దట్ ఈస్ మైత్రి. దానికి ఒక పేరు ఇస్తారనమాట. ఈ మిలిటరీ ఎక్సర్సైజ్ అసలు ఎందుకు చేస్తారు అని అంటే, ఇప్పుడు మనకి తెలిసిన ఆర్మీ ట్రిక్స్ కొన్ని ఉంటాయి, వేరే కంట్రీకి తెలిసిన ఆర్మీ ట్రిక్స్ కొన్ని ఉంటాయి. వాళ్ళు వాడే టెక్నాలజీ వేరు ఉంటుంది, మనం వాడే టెక్నాలజీ వేరు ఉంటుంది. పరస్పరంగా మనం ఇద్దరు కలిసి ఒక ఎక్సర్సైజ్, సపోజ్ దీన్ని ఎలా కన్సిడర్ చేయొచ్చు అని అంటే, ఇద్దరు ఫ్రెండ్స్ ఉన్నారండి, మీరు మీ ఫ్రెండ్ ఉన్నారు, మీరు క్వాంట్స్ బాగా చేస్తారు, మీ ఫ్రెండ్ రీజనింగ్ బాగా చేస్తారు అనుకోండి, మీరిద్దరు కలిసి ఒక గ్రూప్ గా ఫామ్ అయ్యారనుకోండి, మీకు రానిది తను చెప్తుంది, తనకు రాంది మీరు చెప్తారు, అంతే కదా. సో దట్ రెండిట్లో క్వాంట్స్ లో రీజనింగ్ లో యూ కెన్ బికమ్ అ ఛాంపియన్, అలాగనమాట. అలా పరస్పర కోఆపరేషన్ ఉండడమే ఈ ఎక్సర్సైజ్ యొక్క ముఖ్య ఉద్దేశం అనమాట. అట్లా ఇండియాకి థాయిలాండ్ కి మధ్య ఉన్న మిలిటరీ ఎక్సర్సైజ్ ఏంటి అని అంటే మైత్రి అనమాట. యుద్ధాభ్యాస అనేది యుఎస్కి ఇండియాకి సంబంధించిన, యుఎస్కి ఇండియాకి మధ్యలోని మిలిటరీ ఎక్సర్సైజ్ ని యుద్ధ అభ్యాసాన్ని పేరు పెట్టామన్నమాట. మిత్ర అనేది శ్రీలంకకి ఇండియాకి, మనకి శ్రీలంకకి జాయింట్ మిలిటరీ ఎక్సర్సైజ్, దట్ ఈస్ మిత్ర. అజేయ అన్నది యూకేకి మనకి సంబంధించింది. ఎక్వెరిన్ అన్నది మనకి మాల్దీవ్స్ కి మధ్యలో జరిగిన మిలిటరీ ఎక్సర్సైజ్. ఇవి గుర్తుపెట్టుకోండి, ఏదన్నా అడగొచ్చు. ఓకే, రీసెంట్ది ఏంటి అని అంటే యుద్ధాభ్యాస్. ఓకే, యుద్ధాభ్యాస్ దట్ అక్కడ్ బిట్వీన్ యుఎస్ అండ్ మిలిటరీ. అందుకనే అన్ని గుర్తుపెట్టుకోండి, ఇఫ్ ఎనీథింగ్ కెన్ ఆస్ కదా, స్టాటిక్ జీకే కింద కూడా అడగచ్చు. క్లియర్? నెక్స్ట్ వన్, నావీ ఎక్సర్సైజ్ సముద్ర లక్ష్మణ 2019 ఈజ్ హెల్డ్ బిట్వీన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ టూ కంట్రీస్? ఎనీ గెస్ అండి? ఇట్ ఈస్ బిట్వీన్ ఇండియా అండ్ మలేషియా. ఓకే, సీ నావీ ఎక్సైజ్ సముద్ర లక్ష్మణ 2019. సముద్ర లక్ష్మణ అనేది ఏంటి అని అంటే చూడండి, ఇది నావీ ఎక్సర్సైజ్, దట్ మీన్స్ ఆన్ సీ అండ్ హార్బర్. ఆన్ సీ అండ్ హార్బర్, హార్బర్ అంటే ఏంటండి? వాట్ ఈస్ అ హార్బర్? షిప్స్ ఎక్కడైతే రెస్ట్ అవుతాయో దట్ ఈస్ హార్బర్. నది ఒడ్డున ఒక హార్బర్ లాగా క్రియేట్ చేస్తాం కదండి, షిప్స్ అన్నిటినీ దానిలో పెడతాం కదా, ద ప్లేస్ వేర్ ద షిప్స్ రెస్ట్. ఓకే, నది ఓషన్కి సంబంధించి, ఓషన్ ఆర్ సీకి సంబంధించి ఆన్ ద ఓషన్ అండ్ హార్బర్కి సంబంధించి, ఈ రెండింటికి సంబంధించిన ఎక్సర్సైజ్ దట్ ఈస్ సముద్ర లక్ష్మణ. ఇది
ये रेंडु कंट्रीज की मध्य जर्गिंदंडी, इंडिया की, मलेशिया की मध्यलो जर्गिंदन मार्ट, क्लियर? नेक्स्ट वन नेशनल फॉरेस्ट मार्टिर्स डे इज अब्सर्व्ड ऑन विच ऑफ द फॉलोइंग डे एनी गेसेस इट इज ऑन सितंबर 11th सी फॉरेस्ट मार्टिर्स डे नेशनल फॉरेस्ट मार्टिर्स डे मार्टिर अंटे एंटंडी వీరుడు మార్టిర్ అని ఎవరిని అంటామండి వీర మరణం పొందిన వాళ్ళని మార్టిర్ అంటాం నేషనల్ మార్టిర్స్ డే ఈజ్ అబ్జర్వ్డ్ ఆన్ విచ్ అది కూడా ఫారెస్ట్ మార్టిర్ ఇక్కడ ఆర్మీ కాదు నేవీ కాదు ఎయిర్ ఫోర్స్ కాదు ఫారెస్ట్ మార్టిర్స్ డే ఎప్పుడు సెలబ్రేట్ చేసుకుంటాం దట్ ఈజ్ ఆన్ సెప్టెంబర్ 11 అకార్డింగ్ టు దిస్ ఎఫ్ఆర్ఐ ఫారెస్ట్ రీసెర్చ్ ఇన్స్టిట్యూట్ అని మనకి డెహ్రాడూన్ లో ఉందండి డెహ్రాడూన్ ఎక్కడుందండి ఇట్ ఈస్ ఇన్ ఉత్తరాఖండ్ ఓకే డెహ్రాడూన్ లోని ఫారెస్ట్ రీసెర్చ్ ఇన్స్టిట్యూట్ వీళ్ళు ఏం చేస్తారనంటే ఫారెస్ట్ ని ప్రొటెక్ట్ చేస్తూ ఉంటారనమాట దానిలో ఉన్న వైల్డ్ లైఫ్ కానీ దానిలో ఉన్న యానిమల్స్ ని కానీ అక్కడ సంబంధించి ఇంకా వేరే లైఫ్ ఏ ఫారెస్ట్ లైఫ్ ఏదైతే ఉంటుందో వాటన్నిటినీ ప్రొటెక్ట్ చేయడమే వీళ్ళ యొక్క మోటో అన్నమాట వాళ్ళని ప్రొటెక్ట్ చేస్తూ ఎవరైతే వాళ్ళ ప్రాణాలని కోల్పోయారో వాళ్ళని కమెమరేట్ చేస్తూ ఈ నేషనల్ ఫారెస్ట్ మార్టిర్స్ డేని సెలబ్రేట్ చేసుకుంటాం దట్ ఈజ్ ఆన్ సెప్టెంబర్ 11th క్లియర్ నెక్స్ట్ వన్ విచ్ కంట్రీ హాస్ ఫ్లాగ్డ్ ఆఫ్ పులతీసి ఎక్స్ప్రెస్ ఏ మేక్ ఇన్ ఇండియా ట్రైన్ రేక్ విచ్ వాజ్ మ్యానుఫ్యాక్చర్డ్ ఇన్ ద ఇంటిగ్రల్ కోచ్ ఫ్యాక్టరీ ఇన్ చెన్నై ఎనీ గెస్ దట్ ఈస్ శ్రీలంక శ్రీలంక అనేది పులతీసి ఎక్స్ప్రెస్ పులతీసి ఎక్స్ప్రెస్ అన్నది మేక్ ఇన్ ఇండియా ట్రైన్ రేక్ అంటే ఏంటండి మనం తయారు చేసి ఇచ్చిన ట్రైన్ రేక్ అనమాట అది అది ఏ కంట్రీలో ఇంప్లిమెంట్ చేశారు దట్ వాజ్ ఇన్ శ్రీలంక అర్థమైందా దట్ ఈస్ అ మేక్ ఇన్ ఇండియా ఇనిషియేటివ్ క్లియర్ నెక్స్ట్ వన్ విచ్ కంట్రీ హాస్ జాయిన్డ్ యాజ్ ద 16th మెంబర్ ఆఫ్ ద గ్లోబల్ యాంటీ మైక్రోబియల్ రెసిస్టెన్స్ రీసెర్చ్ అండ్ డెవలప్మెంట్ హబ్ ఇది గెస్ చేయాలండి మీరు ఖచ్చితంగా ఎందుకంటే మనకి ప్రీవియస్ వీడియోస్ లో కూడా దిస్ వాజ్ ద క్వశ్చన్ ఎనీ గెస్ గెస్ చేశారా కరెక్ట్ ఆన్సర్ సార్ మాక్సిమం గెస్ చేశారని అనుకుంటున్నాను దట్ ఈస్ ఇండియా యాంటీ మైక్రోబియల్ రెసిస్టెన్స్ గురించి మీకు ఆల్రెడీ నేను ఎక్స్ప్లెయిన్ చేశాను దట్ ఈస్ ద రెసిస్టెన్స్ మైక్రోబ్స్ ఫాట్ అగేన్స్ట్ యాంటీబయాటిక్స్ దట్ ఈస్ యాంటీ మైక్రోబియల్ రెసిస్టెన్స్ ఓకే 16th మెంబర్గా గ్లోబల్ యాంటీ మైక్రోబియల్ రెసిస్టెన్స్ 16th మెంబర్ అయిన కంట్రీ ఏది అనంటే ఇండియా అంటే మనం కూడా వేరే కంట్రీస్తో పాటు మనం కూడా ఏఎంఆర్కి అగెన్స్ట్గా ఫైట్ చేస్తాం దానిని ప్రివెంట్ చేయడం కోసం ఫైట్ చేస్తామని జాయిన్ అయ్యామన్నమాట యాజ్ అ 16th మెంబర్ కంట్రీ రీసెర్చ్ అండ్ ఆర్ఎండి హబ్కి సంబంధించింది క్లియర్ నెక్స్ట్ వన్ See, which country became fourth in the world to have its own national standard on bulletproof jackets, which provides 360 degree protection? ఏదండి? అది కూడా we can proudly say that it is also India. మరి India fourth place కదండి? మరి వేరే ఇంకా ఏమున్నాయి? US, US, UK. జర్మనీ ఓకే ఈ మూడు వాటి బుల్లెట్ ప్రూఫ్స్ అవే తయారు చేసుకుంటున్నాయి అంటే ఇక్కడ ఓన్ నేషనల్ స్టాండర్డ్ వాళ్ళ నేషనల్ స్టాండర్డ్ కి సంబంధించి మన ఇండియాకి సంబంధించిన నేషనల్ స్టాండర్డ్ ఏంటండి మన ఇండియాకి సంబంధించిన నేషనల్ స్టాండర్డ్ ఏంటి ఐఎస్బి ఐఎస్బి కదా సో ఈ ఇండియాకి సంబంధించి ఐఎస్బి ప్రకారం నేషనల్ స్టాండర్డ్ ఉండాలి ఏ ఏ ఐటమ్ అయినా అవ్వచ్చు అది పిన్ అవ్వచ్చు బ్యాగ్ అవ్వచ్చు
whatever it might be, that national standard lo undali anante daniki konni criteria untay anamata. Alage ee bulletproof jacket kuda 360 degree bulletproof jacket. ఇది వరకు కూడా మన బుల్లెట్ ప్రూఫ్ జాకెట్ తయారు చేశాం, బట్ 360 డిగ్రీస్ లో కాదు. ఈ అకార్డింగ్ టు ఇండియన్ స్టాండర్డ్ బ్యూరో కాదు, ఐఎస్బి ప్రకారం ప్రొవైడ్ చేయలేదు అనమాట. ఐఎస్బి అనంటే ఏంటి, హాల్ మార్క్ లాగా అనమాట. ఇంకా అది స్టాండర్డ్, ఇంకా ఆ ప్రొడక్ట్ ని ఇంకా మనం వెరిఫై కానీ స్క్రూటినైజ్ కానీ ఏమి చెయ్యక్కర్లేదు అనమాట. మన నేషనల్ స్టాండర్డ్ అంటే మన ఇండియాలో మన మార్క్ ఉన్న బుల్లెట్ ప్రూఫ్స్ ని తయారు చేయడంలో మన ఇండియా ఫోర్త్ ప్లేస్ లో ఉంది. మనం తయారు చేసుకోవడమే కాకుండా ఇంకా మనం 100 కంట్రీస్ కి కూడా, మోర్ దాన్ 100 కంట్రీస్ కి మనం బుల్లెట్ ప్రూఫ్ జాకెట్స్ ని ఎక్స్పోర్ట్ కూడా చేస్తున్నాం అనమాట. దట్ ఈస్ బెనిఫిట్ ఆఫ్ మేకింగ్ బుల్లెట్ ప్రూఫ్ జాకెట్స్ ఆన్ నేషనల్ స్టాండర్డ్ బేసిస్, దట్ ఈస్ ఐఎస్బి. ఇవి ఎక్కడ తయారు చేస్తారనంటే అండి, హర్యానాలో, యూపీలో. రెండు పిఎస్యూస్ ఉన్నాయండి, పబ్లిక్ సెక్టర్ అండర్టేకింగ్స్ ఉన్నాయి. ఆ పబ్లిక్ సెక్టర్ అండర్టేకింగ్స్ లో కాకుండా ప్రైవేట్గా కూడా హర్యానాలో, ఉత్తరప్రదేశ్లో ఈ బుల్లెట్ ప్రూఫ్ జాకెట్స్ ని తయారు చేసి ప్రొవైడ్ చేస్తుంది అనమాట, అకార్డింగ్ టు ద ఇంటర్నేషనల్ ఇండియన్ స్టాండర్డ్ బ్యూరో. క్లియర్? నెక్స్ట్ వన్, who was appointed as the brand ambassador of sports drink brand Gatorade India, a subsidiary of PepsiCo India? Evarandi, any guess? She is Hima Das anamata. Hima Das recent ga subsidiary of PepsiCo India sports drink brand edandi Gatorade India anna sports drink brand ki Hima Das anna sprinter, she is a sprinter. ఓకే, హిమదాస్ అన్న పాప షీఈ్ అ స్ప్రింటర్. చాలా తక్కువ ఏజ్ లోనే శివన్ ఏషియన్ ఛాంపియన్షిప్, మనకి ఏషియన్ గేమ్స్ జరుగుతాయి కదండి, ఏషియన్ గేమ్స్ లో 1998 ఏషియన్ గేమ్స్ లో షీఈ్ ద ఛాంపియన్ అనమాట. 17 ఇయర్స్, షీ ఈజ్ ద సెకండ్ వన్ అంత తక్కువ ఏజ్ లో, అంత తక్కువ ఏజ్ లో షీ ఈజ్ ద సెకండ్ వన్ టు విన్ ఏషియన్ ఛాంపియన్షిప్ అనమాట. హిమ దాస్ తనని, షీ ఈజ్ అ స్ప్రింటర్, స్ప్రింటర్ అంటే తెలుసు కదండి రన్నర్, తినని స్పోర్ట్స్ డ్రింక్ బ్రాండ్ గ్యాటరేడ్ ఇండియాకి బ్రాండ్ అంబాసిడర్ గా సెలెక్ట్ చేయడం జరిగింది. క్లియర్? నెక్స్ట్ వన్, వాట్ వాజ్ ద థీమ్ ఆఫ్ ద 14th సెషన్ ఆఫ్ కాన్ఫరెన్స్ ఆఫ్ పార్టీస్, దట్ ఈస్ కాప్ ఆఫ్ ద యునైటెడ్ నేషన్స్ కన్వెన్షన్ టు కంబట్ డెజర్టిఫికేషన్ హెల్డ్ ఇన్ గ్రేటర్ నోయిడా ఢిల్లీ, దట్ ఈస్ ఇన్వెస్టింగ్ ఇన్ ల్యాండ్ అన్లాకింగ్ ఆపర్చునిటీస్. ఈ కాప్ యొక్క, ఈ యుఎన్సిసిడి యొక్క ముఖ్య ఉద్దేశం ఏంటి అనంటే చూడండి, దట్ ఈస్ యునైటెడ్ నేషన్ కన్వెన్షన్ టు కంబాట్ డెజర్టిఫికేషన్. డెజర్టిఫికేషన్ అంటే ఏంటండి, డెజర్ట్ అంటే ఏంటి, ఎడారి, రైట్? అంటే అక్కడ ల్యాండ్ ఫర్టైల్గా ఉండదు, కొన్ని రకాలైన ప్లాంటేషన్స్ మాత్రమే గ్రో అవుతాయి, క్యాక్టస్ ప్లాంట్స్, డేట్ ప్లాంట్స్ ఇలాంటివి మాత్రమే గ్రో అవుతాయి, కానీ వేరే వెజిటేషన్కి అవి పనికిరావు అనమాట. నాట్ ఓన్లీ శాండీనే డెజర్ట్స్ అని అనమండి, ఏదైతే ల్యాండ్ ఫర్టైల్గా ఉండదో, వెజిటేషన్కి ఏదైతే పనికిరాదో, ఆల్ ఫాల్స్ అండర్ డెజర్ట్స్ అనమాట. ఎడారులు ఆర్ మేజర్లీ శాండీ డ్యూన్స్, రైట్? ఇక్కడ డెజర్టిఫికేషన్ అవుతుంది అని అంటే ఎడారుల్లాగా తయారైపోతున్నాయి. రీసెంట్గా చెప్పాను కదండి బర్నింగ్ ఇష్యూస్, యురేనియం కోసం మన ఫారెస్ట్ని క్లియర్ చేసేయడం, డిఫారెస్ట్రేషన్ చేయడం, ఇవన్నీ ఈ యాక్టివిటీస్ అన్ని చేయడం వల్ల ఏమవుతాయండి, అల్టిమేట్గా డెజర్ట్సే ఫామ్ అవుతాయి కదా, ల్యాండ్ సాయిల్ ఫర్టైల్గా ఉండదు, దాని ఫర్టిలిటీ అంతా లాస్ అయిపోతూ ఉంటుంది. సో ఇలాంటి పరిస్థితుల్లో కాన్ఫరెన్స్ ఆఫ్ పార్టీస్, ఇది
ఫర్ ద ఢిల్లీలో జరిగింది అనమాట. ఫర్ ద ఫస్ట్ టైం ఢిల్లీలో జరిగింది. దిస్ ఈస్ ద 14th సెషన్ కాన్ఫరెన్స్ ఆఫ్ పార్టీస్. దీనిలో వీళ్ళ ముఖ్య ఉద్దేశం, మెయిన్ మోటో ఏంటి అని అంటే, డెజర్టిఫికేషన్ నుంచి, డిఫారెస్టేషన్ నుంచి ఎఫారెస్టేషన్కి ఎలా కన్వర్షన్ ఆఫ్ డిఫారెస్టెడ్ ల్యాండ్స్ ఇంటూ ఎఫారెస్టెడ్ ల్యాండ్స్, అంటే సాయిల్ని ఫర్టైల్గా కన్వర్ట్ చేయడం ఎలా, దీని ముఖ్య ఉద్దేశం అనమాట. సాయిల్ని ఫర్టైల్గా కన్వర్ట్ చేస్తే కేవలం మనం తినడానికి మాత్రమే కాదండి, ఫుడ్ గ్రెయిన్స్ ప్రొడక్షన్కి మాత్రమే కాదు, చెప్పాను కదా ఎన్విరాన్మెంట్ కూడా ఎఫెక్ట్ అవుతుంది. ఎక్కువ ప్లాంట్స్ ఉంటే ఆ రూట్స్ ఏం చేస్తాయంటే, రెయిన్ వాటర్ పడ్డప్పుడు ఆ రూట్స్ అబ్జర్వ్ చేసుకొని గ్రౌండ్ వాటర్ని ప్రమోట్ చేస్తాయి అనమాట. గ్రౌండ్ వాటర్ని అట్లా రెజిలేట్ చేసి ఉంచుతాయి, అట్లా రీస్ట్రెయిన్ పట్టి ఉంచుతాయి అనమాట, రైట్. అలా గ్రౌండ్ వాటర్ లెవెల్ అన్నది పెరుగుతుంది, లేదు అనుకోండి ఇలా ఫ్లో అవుతానే ఉంటాయి, దేర్ బై మనకి వాటర్ తగ్గిపోతుంది, దేర్ బై ఫుడ్ గ్రెయిన్స్ తగ్గిపోతాయి, దేర్ బై ఎన్విరాన్మెంట్ ఎఫెక్ట్ అయిపోతుంది, పొల్యూషన్ ఎక్కువైపోతుంది, మనం బతకలేకపోతాం. సో అందుకని వీటన్నిటిని కంబాట్ చేయడానికి ఇన్వెస్టింగ్ ఇన్ ల్యాండ్, ల్యాండ్లో ఇన్వెస్ట్ చేద్దాం, అన్లాకింగ్ ఆపర్చునిటీస్, ఏవైతే ఆపర్చునిటీస్ ఉన్నాయో వాటిని అన్లాక్ చేద్దాం, దాని యొక్క థీమ్ వచ్చేసి ఇదన్నమాట. క్లియర్? నెక్స్ట్ వన్. వాట్ వాజ్ ద నేమ్ ఫర్ లార్జెస్ట్ వార్ ఎక్సర్సైజ్ ఆఫ్ ఇండియన్ ఆర్మీ అండ్ ఇండియన్ ఎయిర్ ఫోర్స్, ఇన్ విచ్ 17 మౌంటైన్ కార్ప్స్ ఆఫ్ ఇండియన్ ఆర్మీ విల్ పార్టిసిపేట్ ఫర్ ద ఫస్ట్ టైమ్? దట్ ఈస్ హిమ్ విజయ్. హిమ్ విజయ్ దీనికి సంబంధించి ఇదేంటంటే అండి, లార్జెస్ట్ వార్ ఎక్సర్సైజ్ ఇండియన్ ఆర్మీ ఇండియన్ ఎయిర్ ఫోర్స్, ఆర్మీ యాజ్ వెల్ యాజ్ ఎయిర్ ఫోర్స్ వీళ్ళిద్దరూ కలిసి చేసే ఫస్ట్ లార్జెస్ట్ వార్ ఎక్సర్సైజ్, ఇన్ విచ్ 17 మౌంటైన్ కార్ప్స్. కార్ప్స్ అంటే ఎవరండి? కార్ప్స్ అంటే పులీస్. ఓకే, కార్ప్స్ ఆఫ్ ఇండియన్ ఆర్మీ, ఇండియన్ ఆర్మీకి సంబంధించి 17 మౌంటైన్ కార్ప్స్ విల్ పార్టిసిపేట్ ఫర్ ద ఫస్ట్ టైం. దీంట్లో ఏంటండి, సడన్ గా ఏమన్నా యుద్ధం చేయాల్సి వచ్చింది అనుకోండి, వాళ్ళు ప్రిపేర్డ్ గా ఉండాలి కదా, రెడీగా ఉండాలి కదా. సో ఇన్ ఆర్డర్ టు మేక్ దెమ్ ప్రిపేర్డ్ దెమ్సెల్వ్స్, దిస్ వాజ్ హెల్డ్ అన్నమాట, ఇన్ కాంబినేషన్ విత్ ఆర్మీ ఎయిర్ ఫోర్స్, దట్ ఈస్ హిమ్ విజయ్. దాని పేరు వచ్చేసి హిమ్ విజయ్ అండి. అర్థమైందా? క్లియర్? నెక్స్ట్ వన్. హిందీ దివస్ ఈజ్ అబ్జర్వ్డ్ ఆన్ విచ్ ఆఫ్ ద ఫాలోయింగ్ డే? ఎనీ గెస్? దట్ ఈస్ ఆన్ September 14. హిందీ దివస్. హిందీ దివస్ అంటే ఏంటండి? హిందీ లాంగ్వేజ్, హిందీ మన హిందీ లాంగ్వేజ్కి ఏం స్టేటస్ ఉందండి? దట్ ఈజ్ అవర్ అఫీషియల్ లాంగ్వేజ్. అఫీషియల్ లాంగ్వేజ్ ఆఫ్ ఇండియా ఈజ్ హిందీ అనమాట. ఇది దీని యొక్క స్క్రిప్ట్ ఏంటండి? దేవనాగరి స్క్రిప్ట్. ఓకే, స్క్రిప్ట్కి లాంగ్వేజ్కి డిఫరెన్స్ ఉంది కదండి. యు నో వాట్ ఈస్ ద డిఫరెన్స్ బిట్వీన్ ఏ స్క్రిప్ట్ అండ్ లాంగ్వేజ్? సరే, నేను రాస్తాను, మీరు చదవండి. నేను ఇక్కడ ఏం రాశానో మీరు స్పెల్ చేయాలి. ఏంటండి ఇది? వాట్ ఈస్ దిస్? దిస్ ఈస్ స్పెల్. స్పెల్ దిస్ వన్. నా పేరు రేష్మ. ఇక్కడ యూజ్ చేసిన లాంగ్వేజ్ ఏంటండి? నా పేరు రేష్మ అన్నది ఏ లాంగ్వేజ్ అండి? తెలుగు లాంగ్వేజ్. బట్ యూజ్ చేసిన స్క్రిప్ట్ ఏంటండి? ఇంగ్లీష్. అర్థమైందా? దీన్ని ఏమంటారు? ట్రాన్స్లిటరేషన్ అంటారు. ట్రాన్స్లిటరేషన్, ట్రూగా ఒక లాంగ్వేజ్ని ఇంకొక లాంగ్వేజ్లోకి కన్వర్ట్ చేసి రాయడం అనమాట, దట్ ఈస్ ట్రాన్స్లిటరేషన్. నా పేరు రేష్మ, అర్థమైంది కదా? ఇక్కడ వాడిన స్క్రిప్ట్ ఏంటి? రాయడానికి వాడేది స్క్రిప్ట్, మనం స్పెల్ చేసేది లాంగ్వేజ్. ఓకే, స్క్రిప్ట్ ఈజ్ ద బేసిస్ ఫర్ లాంగ్వేజ్, బట్ లాంగ్వేజ్ ఈజ్ నాట్ ద బేసిస్ ఫర్ స్క్రిప్ట్. అర్థం గుర్తుపెట్టుకోండి. క్లియర్ కదా? లాంగ్వేజ్కి స్క్రిప్ట్కి ఉన్న డిఫరెన్స్ అదనమాట. సో September 11 హిందీ దివస్గా కన్సిడర్ చేసాం. మన కాన్స్టిట్యూషన్లో అకార్డింగ్ టు ఆర్టికల్ 343 ప్రకారం హిందీని మన అఫీషియల్ లాంగ్వేజ్గా కన్సిడర్ చేసి September 14 హిందీ దివస్గా సెలబ్రేట్ చేసుకుంటాం అనమాట. క్లియర్ అండి? నెక్స్ట్ వన్.
See, name the organization which recently constituted a committee to formulate steps to seize illegal groundwater extraction. ఇది మాత్రం మీరే చెప్పాలి, ఖచ్చితంగా మీరే గెస్ చేయాలి, మీరే ఆన్సర్ చేయాలి. దిస్ షుడ్ బి డన్ బై యూ ఓన్లీ. నేను చెప్పిన క్లాస్ మీకు అర్థమై ఉంటే, క్లియర్ కట్గా గుర్తుపెట్టుకొని ఉంటే, ఇట్ ఈస్ వెరీ ఈజీ ఫర్ యూ టు ఆన్సర్. ఆ క్లాస్ వినుంటే ఇది ఈజీగా ఆన్సర్ చేయొచ్చు. దట్ ఈస్ ఎన్జీటీ, నేషనల్ గ్రీన్ ట్రిబ్యునల్. మీకు ఆల్రెడీ నేషనల్ గ్రీన్ ట్రిబ్యునల్ గురించి చెప్పాను. ఏంటంటే దీని యొక్క ముఖ్య ఉద్దేశం గ్రీన్ ట్రిబ్యునల్. ట్రిబ్యునల్ అనేది ఏంటి? స్పెషల్ కోర్ట్. వీళ్ళు ఏం చేస్తారు, ఢిల్లీలో ప్రైమరీగా వాళ్ళందరూ ఒక చోట అసెంబ్ల్ అయ్యి జడ్జెస్ ఎన్విరాన్మెంట్ కి సంబంధించింది. ఎన్విరాన్మెంట్ కిందకి ఏమేమి వస్తాయండి? అది గ్రౌండ్ వాటర్ అవ్వచ్చు, వాటర్ కి సంబంధించి అవ్వచ్చు, లైక్ ఆన్ ద ఎర్త్ అవ్వచ్చు, టెరెస్ట్రియల్ అవ్వచ్చు, ఇలాంటివి ఏవైతే ఉంటాయో ఎన్విరాన్మెంట్ కి సంబంధించి, పొల్యూషన్ అవ్వచ్చు, ఇలాంటివి ఏవైతే ఉంటాయో, వాట్ ఎవర్ ఇట్ మైట్ బి, దానికి డ్యామేజ్ జరిగినా లేదా ఇల్లీగల్గా ఏమన్నా యాక్షన్స్ చేస్తున్నాయి. ఇక్కడ చూడండి, ఇల్లీగల్ గ్రౌండ్ వాటర్ ఎక్స్ట్రాక్షన్, గ్రౌండ్ వాటర్ని ఇల్లీగల్గా ఎక్స్ట్రాక్షన్, దానిని ఏదండి ఏ ఆర్గనైజేషన్ ఒక కమిటీ ఫార్ములేట్ చేసింది? నేషనల్ గ్రీన్ ట్రిబ్యునల్. రీసెంట్గా చెప్పాను కదా, శాండ్ మైనింగ్, ఇల్లీగల్ శాండ్ మైనింగ్ వచ్చేసి నేషనల్ గ్రీన్ ట్రిబ్యునల్ ఒక కమిటీ వేసింది. యాజ్ వెల్ యాజ్ ఇక్కడ ఇల్లీగల్ గ్రౌండ్ వాటర్ ఎక్స్ట్రాక్షన్. సీజ్ అంటే ఏంటండి? స్టాప్. ఓకే, సీజ్ ఈజ్ నథింగ్ బట్ స్టాప్ ఆర్ క్లోజ్ అనమాట. దాన్ని ఆపడం కోసం, స్టాప్ చేయడం కోసం ఒక కమిటీని ఏర్పాటు చేసింది. ఆ కమిటీని ఎవరు ఏర్పాటు చేశారండి? నేషనల్ గ్రీన్ ట్రిబ్యునల్. క్లియర్? అర్థమైంది కదా? రైట్. ఓకే, అర్థమైంది అనుకుంటున్నాను టుడేస్ క్లాస్. అండ్ ట్రై టు రిమెంబర్ వాట్ ఎవర్ ద ఇన్ఫర్మేషన్ గివెన్, డోంట్ ట్రీట్ లైక్ షీఈస్ గివింగ్ ఎక్స్ట్రా ఇన్ఫర్మేషన్, ఎక్సెస్ ఇన్ఫర్మేషన్ అని అనుకుంటే, ఇట్స్ అప్ టు యూ. సీ, ఇఫ్ రిమెంబర్ ఇట్ విల్ బి హెల్ప్ఫుల్ టు యూ. క్లియర్? అర్థమైంది కదండి? ఓకే, వెల్, డన్ విత్ ద టుడేస్ క్లాస్. అంటిల్ వి మీట్ ఇన్ అవర్ నెక్స్ట్ సెషన్, బీ ఫిట్, బీ కన్సిస్టెంట్ అండ్ థ్యాంక్ యూ.